엔진오일 제때 안 갈면 차가 어떻게 될까요? 그냥 늦게 바꾸는 게 아니라 내 차 엔진을 서서히 망가뜨리는 겁니다. 엔진오일은 단순히 기름이 아니라 엔진을 지켜주는 보호막입니다. 금속끼리 마찰을 줄여주고 열을 식혀주고 찌꺼기를 걸러내고 녹까지 막아주는 4가지 중요한 역할을 해요. 그런데 오일을 교환하지 않고 오래 쓰면 어떻게 될까요? 점도가 떨어져서 금속끼리 부딪히고 안에 쌓인 찌꺼기가 필터를 막아 엔진 효율이 급격히 떨어집니다. 결국 엔진 소음이 커지고 연비는 나빠지고 심하면 엔진 수리라는 큰 비용으로 이어질 수 있어요. 그래서 대부분 일반 오일은 5,000km마다, 합성 오일은 1만 km마다 교환하는 게 기본입니다. 특히 운행이 적어도 1년에 한 번은 꼭 교체해야 안전합니다. 엔진오일 교환은 비용이 아니라 차를 오래 쓰기 위한 가장 확실한 보험입니다. 안 바꾸면 큰돈 들어갑니다.